चान्द्रमान संवत्सरे श्री क्रोधी नाम संवत्सरे आयने दक्षिणायने हेमन्त ऋतुः पुष्यमासे। पुष्यमासे शर्मिष धनिष्ठा नक्षत्रे शुभनक्षत्रे शुभकरणे एवं गुणा विशेषाविष्टायां शुभतिथौ श्रीमान् गोत्रोद्भवस्य। గోత్రం చెప్పండి స్వామి. గోత్రం చెప్పండి. గోత్రాలు చెప్పు. గోత్రం. సనాతన బ్రహ్మ ఋషి గోత్రోద్భవస్య. మీ పేరు ఇంటి పేరుతో చెప్పుకోండి. మారోజు సోమయ్య నామధేయస్య ధర్మపత్ని సమేతస్య లక్ష్మీ నామధేయస్య పుత్రపౌత్ర నామధేయస్య రాజశేఖరాచార్య నామధేయస్య ధర్మపత్ని సమేతస్య నవతా నామధేయస్య పుత్రపౌత్ర నామధేయస్య శివ సహస్య నామధేయస్య వంశాస్ నామధేయస్య సహ కుటుంబానాం సహ బాంధవస్య. నమస్కారం చేసుకోండి. చెప్పినట్టు చెప్పండి. క్షేమ క్షేమ స్థైర్య స్థైర్య ధైర్య ధైర్య వీర్య వీర్య విజయ విజయ అభయ అభయ ఆయువు ఆయువు ఆరోగ్య ఆరోగ్య ఐశ్వర్యాణం ఐశ్వర్యాణం అభి అభి వృద్ధ్యర్థం వృద్ధ్యర్థం ధర్మార్థ ధర్మార్థ కామమోక్ష కామమోక్ష చతుర్విధ చతుర్విధ బల పురుషార్థ పురుషార్థ ప్రసాద ప్రసాద సిద్ధ్యర్థం సిద్ధ్యర్థం పుత్ర పుత్ర పౌత్ర పౌత్ర వృద్ధ్యర్థం వృద్ధ్యర్థం ఇష్ట ఇష్ట కామ్యార్థం కామ్యార్థం మనోవాంఛ మనోవాంఛ ఫలసిద్ధ్యర్థం సమస్త సమస్త దురితోప శాంతర్థ్యం ధన కనక వస్తు వాహన ప్రీత్యర్థం శ్రీ మహా ధర్మశాస్త్ర ప్రీత్యర్థం శ్రీ మహా గణపతి పార్వతి పరమేశ్వర నారాయణ లక్ష్మీనారాయణ ప్రీత్యర్థం అయ్యప్ప స్వామి ప్రీత్యర్థం పూజాం కరిష్యే. ఓం గణానాం త్వా గణాధిపతిం అవామహం కవిం కవీనాముపస్త్రవస్తవం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదః ఆనః శృణ్వన్నోదివి శీలసారం శ్రీ మహాగణాధిపతయే నమః. నమస్కారం సమర్పయామి. అక్షతాన్ సమర్పయామి. గణపతి పై నక్షత్రం వేయండి. ఓం సుముఖాయ నమః, జగద్రక్షాయ నమః, విరాట్ రూపాయ నమః. అక్షంతలు వేయండి. స్వామివారి మనసులో తలుచుకుంటూ గం గణేశాయ అనుకుంటూ స్వామివారి పైన అక్షంతలు వేయండి. తీసిన పూలు విడదీసిన అయ్యో అన్నీ కలిపిరా స్వామి. కల్పన పైన. నాన్న అప్పు ఇక్కడ కూర్చుంది. చెట్టు వేరే ఉండాలి, అవి వేరే. పైన. సార్. ఇవేనా ఇవేనా? చెప్తే వినిపించుకోండి నాన్న. ఇక్కడ గిమ్ములకు రా, గిమ్ములకు ఉన్న ప్లేస్ ఇక్కడ కూర్చుందిరా. మీరిద్దరు వచ్చారు ఇప్పుడు. స్వామి రండి. రండి స్వాములందరూ లోపలికి రావాలి. స్వాగతం సుస్వాగతం. అయ్యప్ప స్వాములందరికీ స్వాగతం సుస్వాగతం. ఇట్లకి రా నాన్న రా. చాలా మంది లేవా స్వామి? అయిపోయినాయి. అది 30 చేయండి, మాలలు వద్దు కానీ. ఇవే లాస్ట్. ఓం సుముఖాయ నమః, జగద్రక్షాయ నమః. అక్షంతలు స్వామివారి పైన వేస్తూ ఉండండి. ఓం సుముఖాయ నమః, జగద్రక్షాయ నమః, విరాట్ రూపాయ నమః, జగన్మనాయ నమః, జ్యోతిర్మయాయ నమః, పాణచంద్రాయ నమః, వక్రతుండాయ నమః, శూర్పకర్ణాయ నమః, హేరంభాయ నమః, ఏకదంతాయ నమః, గజకర్ణికాయ నమః, లంబోదరాయ నమః, వికటాయ నమః, విఘ్నరాజాయ నమః, విఘ్నరాజాయ నమః, గౌరీపుత్రాయ నమః, గణేశ్వరాయ నమః, స్కందగ్రజాయ నమః, అన్యయాయ నమః, ఓం సూరాయ నమః, దక్షాయ నమః, అధ్యక్షాయ నమః, ద్విజప్రియాయ నమః, అగ్నిర్భవిష్యే నమః, ఇంద్రప్రదాయ నమః, వాణిప్రదాయ నమః, అభయాయ నమః, సర్వసిద్ధిప్రదాయ నమః, సర్వతరాయ నమః, సర్వారిప్రియాయ నమః, సర్వాత్మనాయ నమః, సృష్టికర్తే నమః, దేవాయ నమః, అనేకార్చితాయ నమః, శివార్చితాయ నమః, శుద్ధాయ నమః, బుద్ధిప్రియాయ నమః, శాంతాయ నమః, బ్రహ్మచారిణే నమః, గజానాయ నమః, వైతాత్రే నమః, నిత్యాయ నమః, భక్తవిఘ్న వినాశాయ నమః, ఏకదంతాయ నమః, చతుర్భావహే నమః, చతుర్భాయ నమః, శక్తి సంయాత నమః, లంబోదరాయ నమః, శూర్పకర్ణాయ నమః, హేరంభాయ నమః, బ్రహ్మవిధాతాయ నమః, కాళాయ నమః, గ్రహపదే నమః, కామినే నమః, సోమసూర్యాగ్నిలోచనాయ నమః, పాశాంకురధరాయ నమః, చందాయ నమః, గుణాతీతాయ నమః, ఓం నిరంజనాయ నమః, ఓం కల్మషాయ నమః, ఓం సంసిద్ధాయ నమః, ఓం సిద్ధార్థితే నమః, ఓం పూజాప్రస్థాయ నమః, ఓం వరదాయ నమః, ఓం శాశ్వతాయ నమః, ఓం కృతినే నమః, ఓం ద్విజప్రియాయ నమః, ఓం పీతాభయాయ నమః, ఓం గదినే నమః, ఓం చక్రినే నమః, ఓం ఇక్షువదాత్రే నమః, ఓం శ్రీధారాయ నమః, ఓం అజానాయ నమః, ఓం ఫలాకారాయ నమః, ఓం శ్రీపతే నమః, ఓం సుతహర్షితాయ నమః, ఓం కులాగ్రేత్రే నమః, ఓం జటిలాయ నమః, ఓం కలికల్నాశనాయ నమః, ఓం చంద్రమాయాయ నమః, ఓం కాంతాయ నమః, ఓం పాపహారిణే నమః.